나는 항상 가족을 위해 참아왔다. 엄마의 병환, 아빠의 빚, 그리고 동생의 장난기 어린 실수들까지. 오빠, 내가 없으면 우리 어떻게 살아? 라고 울며 매달리는 그들의 목소리가 내 인생의 배경음악이었다. 그런데 그날 병실 창밖으로 보이는 그 광경이 모든 걸 바꿔놓았다. 동생의 화려한 결혼식 사진이 SNS에 올라온 지 불과 사흘 만에 내 수술비 통장 잔고가 바닥났다. 가족 모임에서 모은 돈, 지인들의 헌금, 심지어 내 월급까지 모아둔 그 돈이 동생의 드레스와 피로연에 쏟아부어졌다. 오빠, 미안해. 하지만 동생 결혼이 더 급했어. 엄마의 그 말 한마디에 내 가슴이 찢어지는 소리가 들렸다. 나는 침대에 누워 천장을 노려보며 생각했다. 이게 나의 가족인가? 통증이 온몸을 휘감았지만 그건 수술을 미룬 육체의 고통이 아니라 배신의 칼날이었다. 어렸을 적부터 나는 가족의 희생양이었다. 고등학교 때 아빠의 사업 실패로 대학 진학을 포기하고 공장에 들어간 건 오빠가 버텨주면 될라는 말 때문이었다. 동생은 서울 명문대에 가서 유학까지 다녀왔고 나는 그 학비를 갚기 위해 야근을 밥 먹듯 했다. 내가 남자잖아. 차마 아빠의 그 한마디가 내 자존심을 갉아먹었다. 그런데 이번엔 내 목숨을 건 돈을 훔쳐갔다. 병원 복도에서 들려오는 간호사의 속삭임. 저 환자 가족분들, 돈이 없다고 수술 연기됐대요. 그 소리가 내 귀에 박혔다. 나는 창밖을 봤다. 비가 추적추적 내리는 서울의 겨울, 병원 정문 앞에 서 있는 그들. 엄마가 우산도 없이 서서 울고, 아빠가 담배를 피우며 고개를 숙이고, 동생 부부가 어색하게 서로를 부둥켜 안고 있다. 오빠. 제발 동생의 입모양이 보였다. 그 순간 내 안에서 무언가가 끊어지는 느낌이었다. 더 이상 참지 않겠다. 이 고통을, 이 배신을 그냥 넘기지 않겠다. 나는 침대에서 몸을 일으키며 속으로 다짐했다. 너희가 내 인생을 망쳤다면 나도 너희의 가면을 벗겨줄게. 그날 밤 나는 처음으로 가족에게 전화를 걸었다. 목소리가 떨리지 않게 하려 애쓰며 엄마, 내일 와. 할 말 있어. 통화가 끊어지자 나는 창밖에 그들을 보며 미소 지었다. 차가운 복수의 미소였다. 어렸을 적 추억이 스치듯 떠올랐다. 동생이 장난감 하나 사달라고 뗐으면 나는 내 간식값을 포기했다. 오빠 최고, 그녀의 그 웃음이 이제는 메스껏 느껴졌다. 가족 모임에서 동생의 성공담이 쏟아질 때 나는 조용히 웃으며 잘 됐네 라고 말했다. 하지만 속으로는 피가 끓었다. 왜 나만? 왜 항상 나만 희생해야 해? 수술비 모금은 작년부터 시작됐다. 암 진단을 받은 후 지인들이 힘내, 내 가족이 있잖아 라고 위로하며 돈을 모아줬다. 그 돈은 내 목숨줄이었다. 그런데 동생의 약혼 소식에 모든 게 무너졌다. 결혼식은 인생의 대사건이야. 오빠도 이해해줄 거지. 언니의 그 말에 나는 고개를 끄덕였다. 어리석게도. 이제 그 대가는 치러야 할 때다. 병실 불을 끄고 누워보니 통증이 다시 밀려왔다. 하지만 이번엔 두려움이 아니라 분노가 나를 지탱했다. 내일 그들이 올 때 나는 모든 걸 털어놓을 거다. 숨겨온 상처, 삼킨 눈물, 그리고 이 복수. 서울의 밤이 깊어갈수록 내 마음속 폭풍은 점점 거세졌다. 다음 날 아침, 병실 문이 열리는 소리에 눈을 떴다. 엄마가 먼저 들어왔다. 얼굴이 부은 채로 손에 들린 과일 바구니가 떨리고 있었다. 아들아. 미안해. 엄마가 잘못했어. 그녀의 목소리가 갈라졌다.
뒤따라 들어온 아빠는 평소에 그 딱딱한 표정을 풀지 못하고 벽에 기대 서 있었다. 동생과 남편은 문가에 서서 서로를 쳐다보는 게 전부였다. 나는 침대에 기대 앉아 그들을 직시했다. 앉아. 이야기할 게 많아 내 목소리가 차갑게 울렸다. 엄마가 울음을 터뜨리며 내 손을 잡으려 했지만 나는 슬쩍 피했다. 그 손길이 더 이상 따뜻하지 않았다. 왜 내 수술비를 썼어? 직설적으로 물었다. 방안이 얼어붙었다. 아빠가 먼저 입을 뗐다. 그건 일시적인 거였어. 결혼식 후에 갚을 생각이었고 그의 변명은 익숙했다. 사업 실패 때도 빚 갚을 때도 똑같은 말 일시적. 내 목숨이 일시적이야. 나는 웃었다. 웃음이 터져나왔다. 동생이 앞으로 나서며 말했다. 오빠, 나도 몰랐어. 엄마가 그냥. 결혼식이 가족의 명예라면서 명예? 그 단어가 내 가슴을 후벼 팠다. 가족의 명예를 위해 나는 대학도 포기했다. 공장에서 일하며 동생의 학비를 보냈다. 명예. 그럼 내 인생은 뭐였어? 내 드레스값, 동생의 얼굴이 창백해졌다. 남편이 어색하게 끼어들었다. 형님, 저희도 갚을게요. 제발 수술 받으세요. 하지만 그의 눈빛은 공허했다. 그들은 나를 구원자가 아니라 짐짝으로 봤다. 나는 깊이 숨을 들이마시고 숨겨온 이야기를 꺼냈다. 기억나. 내가 20살 때 아빠 사업 때문에 집을 팔았던 일. 나는 거기서 쫓겨나 친구 집 구석방에서 살았어. 동생은 그 돈으로 유학 갔고 아빠의 어깨가 축 처졌다. 그건 내가 강하니까 강하다. 그 말이 내 인생의 저주였다. 나는 계속했다. 엄마, 내가 동생 임신 소식에 울며 오빠가 도와줄 거야 라고 했을 때 나는 내 꿈을 접었어. 결혼. 나조차 포기한 지 오래됐어. 엄마의 울음이 커졌다. 아들아, 용서해줘. 하지만 용서는 없었다. 분노가 내 목소리를 키웠다. 용서. 그 돈으로 수술 받았으면 나는 살았을 텐데. 이제 너희가 내 밖에서 빌고 있는 꼴이 웃겨 창밖을 가리켰다. 어제 그 광경이 아직도 생생했다. 동생이 무릎 꿇었다. 오빠, 제발. 나도 후회해, 후회. 그 단어가 내 안의 상처를 건드렸다. 어렸을 적 동생이 아플 때 내가 밤새 간호했던 기억. 그녀의 손을 잡고 오빠가 지켜줄게 라고 속삭이던 그 밤들. 이제 그 손이 내 목을 조르는 칼이 됐다. 나는 차갑게 말했다. 후회. 그럼 돌려줘. 내 인생을 뒤방 안의 공기가 무거웠다. 아빠가 문으로 향했다. 이 새끼. 우리한테 이러는 게 그의 분노가 터졌다. 하지만 나는 멈추지 않았다. 그래, 이 새끼야. 나도 사람이라고. 그 말에 엄마가 기절하듯 쓰러졌다. 간호사가 달려들었다. 혼란이 병실을 채웠다. 나는 그 광경을 보며 속으로 생각했다. 이게 시작이야. 너희가 내게 준 고통의 대가 그날 오후, 가족은 병원을 떠났다. 하지만 나는 알았다. 그들은 포기하지 않을 거다. 나처럼 집착하는 가족이니까. 통증이 다시 밀려왔지만 이번엔 복수의 불꽃이 그것을 태웠다. 나는 핸드폰을 들고 모금 통장의 거래 내역을 캡처했다. 이 증거로 그들의 가면을 벗길 거다. 서울의 하늘이 맑아지던 그날, 내 마음은 여전히 비바람이었다. 며칠 후 병원 로비에서 그들을 다시 봤다. 엄마가 휠체어에 앉아 있고
아빠가 그녀를 밀며 들어왔다. 동생은 눈이 퉁퉁 부은 채 커피를 들고 있었다. 오빠, 얘기 좀 해. 동생의 목소리가 떨렸다. 나는 복도 벤치에 앉아 그들을 마주봤다. 뭐? 또 빌기. 내 말투가 날카로웠다. 아빠가 이를 갈며 말했다. 내가 그렇게 나오면 우리도 가만히 있지 않아. 위협. 익숙한 패턴이었다. 어렸을 적 내가 반항하면 가족을 배신하는 놈이라고 욕하던 그 말투. 하지만 이번엔 달랐다. 나는 웃으며 핸드폰을 내밀었다. 봐, 거래 내역. 엄마 명의로 동생 결혼식 업체에 송금된 기록. 지인들한테 자들 수술비라고 모금한 돈이야. 엄마의 얼굴이 하얗게 질렸다. 그건 실수였어, 실수. 그 단어가 내 웃음을 키웠다. 실수로 내 목숨을 걸었어? 암세포가 퍼지는 동안 너희는 샴페인 마시며 웃었겠네. 동생이 울음을 터뜨렸다. 오빠, SNS 지울게. 사진 다 지울게. 하지만 이미 늦었다. 나는 그 사진을 봤다. 화려한 웨딩홀, 가족 모두가 웃는 그 사진 아래 댓글들. 축하해. 가족의 최고, 아이러니했다. 나는 천천히 말했다. 너희가 내 인생을 훔쳤듯이 나도 너희의 명예를 훔칠 거야. 그 말에 아빠가 벌떡 일어났다. 뭐? 내가 무슨? 나는 끊었다. 이미 시작했어. 모금 참여자들한테 메일 보냈어. 진실을 엄마가 헐떡이며 물었다. 왜 우리를 파괴하려 해? 파괴. 맞다. 그게 나의 복수였다. 너희가 나를 파괴했으니까? 내 꿈, 내 건강, 내 자존심 회상 속으로 빠져들었다. 30살 생일, 가족 모임에서 동생의 승진 소식에 모두가 박수쳤을 때 나는 조용히 축하해 라고만 했다. 내 승진은 공장에서의 야근 덕에 올린 그 자리조차 동생의 학비 때문에 포기했다. 오빠는 안정적이라 괜찮아. 그 말들이 내 가슴에 쌓여 산이 됐다. 이제 그 산이 무너지는 순간이었다. 동생 남편이 끼어들었다. 형님, 저희 집안도 타격이에요. 결혼식 비용 빌린 돈 때문에 빌린 돈이 그게 내 수술비였다. 나는 차갑게 웃었다. 그럼 갚아. 내 수술비만큼. 그들은 고개를 숙였다. 하지만 눈빛에 원망이 스쳤다. 그 원망이 내 분노를 자극했다. 너희가 나를 원망하듯이 나도 너희를 증오해. 병원 로비의 사람들이 우리를 쳐다봤다. 속삭임이 들려왔다. 저 가족 무슨 일이지? 그 시선이 그들을 옥죄는 게 느껴졌다. 엄마가 다시 울었다. 아들아, 가족이잖아. 용서해, 가족. 그 단어가 이제는 독이었다. 가족. 가족은 서로 지키는 거야? 너희는 나를 팔았어. 나는 자리에서 일어났다. 이제 나 혼자서 수술받을 방법 찾을게. 그들이 떠나는 뒷모습을 보며 나는 창밖 서울의 스카이라인을 봤다. 번쩍이는 빌딩들 사이로 내 인생이 쓰러져 가는 게 보였다. 하지만 동시에 자유의 숨결이 느껴졌다. 그날 밤 나는 지인들에게 연락했다. 도와줘. 진짜로 모금은 다시 시작됐다. 이번엔 가족이 아닌 나 자신을 위한. 통증이 심해졌지만 마음은 가벼웠다. 복수의 첫걸음이 끝난 지금, 다음은 뭐지? 그들의 후회를 보는 거 SNS에 올라온 댓글들이 쏟아지기 시작했다. 돈 어디 썼어? 사기, 그들의 명예가 무너지는 소리가 내 귀에 달콤하게 울렸다. 수술 대기 기간이 길어지면서 내 마음속 복수는 점점 구체화됐다.
병실에서 노트북을 켜고 가족의 과거를 파헤쳤다. 아빠의 사업 실패 기록, 엄마의 은밀한 도박, 동생의 유학 시절 친구들한테 한 말들. 오빠가 바보처럼 돈 보내주네 그 메시지 하나가 내 피를 끓게 했다. 나는 익명 계정으로 그걸 퍼뜨렸다. 이 가족, 배신의 역사 제목 붙여. 조회수가 올라갈수록 그들의 전화가 폭주했다. 너냐? 이 새끼, 아빠의 분노 어린 목소리. 나는 받지 않았다. 그냥 지워버렸다. 동생의 결혼식 업체에 연락했다. 환불해. 사기 신고할게. 그들은 당황하며 돈 일부를 돌려줬다. 그 돈으로 수술비 일부를 메웠다. 작은 승리였다. 하지만 진짜 복수는 마음속이었다. 매일 밤 어렸을 적 상처를 되새겼다. 10살 때 동생이 새 옷을 사달라고 해서 내 겨울 코트를 팔았던 일, 추운 겨울, 학교에서 떨던 그 추위가 아직도 느껴졌다. 오빠는 튼튼하니까 엄마의 말의 튼튼함이 내 저주였다. 이제 그 튼튼함으로 그들을 무너뜨릴 차례. 가족 모임이 다시 열렸다. 엄마의 집에서. 나는 갔다. 처음으로 초대받지 않고. 문을 열자 그들의 얼굴이 일그러졌다. 왜 왔어? 동생의 날카로운 말. 나는 소파에 앉아 차를 마시며 말했다. 가족 모임이라며? 나도 왔어. 테이블 위에 놓인 음식들, 동생 결혼식 남은 케이크. 역겹다. 아빠가 포크를 쥔 손을 떨며 물었다. 이제 그만해. 우리 다 망할 것 같아. 망한다. 그 단어가 내 입가에 미소를 지었다. 망해. 너희가 나를 망쳤듯이 엄마가 울며 말했다. 아들아, 내가 이렇게 변할 줄 몰랐어. 변했다. 맞다. 나는 더 이상 그들의 꼭두각시가 아니었다. 내가 날 이렇게 만들었어. 내 침묵으로 회상 속 엄마가 동생 편들던 수많은 밤들. 내가 울며 왜 나만 이라고 물으면 동생이 여자잖아 라는 대답. 성차별, 가족애의 가면 뒤에 숨긴 편애. 나는 테이블을 치며 소리쳤다. 너희가 날 죽였어. 내 수술비 훔쳐서 음식이 흩어졌다. 동생 남편이 나를 밀쳤다. 형님, 그만. 그의 손이 내 어깨에 닿자 나는 주먹을 쥐었다. 하지만 참았다. 육체적 폭력은 내 방식이 아니었다. 건드리지 마어. 내 결혼식, 내 인생, 다 내 탓이야. 그는 물러섰다. 방 안이 고요해졌다. 엄마가 바닥에 주저앉아 울었다. 우리 어떻게 살아? 어떻게 산다고? 나는 차갑게 말했다. 혼자 살아. 나처럼 문을 나서며 뒤에서 들리는 울음소리가 내 발걸음을 가볍게 했다. 서울의 밤거리를 걸으며 나는 자유를 느꼈다. 핸드폰에 온 메시지. 지인 하나가 수술비 모았어. 힘내. 눈물이 흘렀다. 진짜 가족은 혈연이 아니었다. 그날 나는 병원으로 돌아가 수술 일정을 잡았다. 가족의 그림자가 사라진 병실에서 나는 처음으로 평화를 느꼈다. 하지만 복수는 끝나지 않았다. 다음 타겟은 동생의 직장. 그녀의 비밀이 퍼지기 시작했다. 유학비, 오빠 돈으로. 가짜 스펙, 동료들의 소문. 그녀의 커리어가 흔들리는 게 상상됐다. 내 미소가 깊어졌다. 이 고통의 연쇄, 이제 그들의 몫이다. 수술 전날 병실에 홀로 앉아 창밖을 봤다. 서울의 불빛이 반짝이는 가운데 가족의 그림자가 스쳤다. 그들은 다시 왔다. 문밖에서 간호사가 말했다.
가족분들이 와 계세요. 면회 시간 끝났지만 나는 고개를 저었다. 보내지 마. 하지만 호기심에 창으로 다가갔다. 엄마가 벽에 기대 울고 아빠가 담배를 피우며 동생이 무릎 꿇고 앉아있다. 오빠. 제발 봐줘. 그녀의 속삭임이 유리 너머로 들리는 듯 했다. 내 가슴이 저렸다. 동정. 아니, 그건 잔인한 추억의 잔재였다. 어렸을 적 동생이 아플 때 내가 밤새 안아주던 그 밤, 오빠, 사랑해 그 말들이 이제는 독침. 나는 커튼을 쳤다. 내일 수술, 성공할 거다. 돈은 모였다. 지인들의 진심 어린 도움으로 가족의 배신이 오히려 나를 자유롭게 했다. 밤새 잠 못 이루며 인생을 돌아봤다. 15살, 아빠의 폭력. 내가 약해서 그래, 매일 맞던 그 고통. 나는 참으며 강해졌다. 하지만 강함은 고독이었다. 동생은 그 폭력을 피해 유학 갔고 나는 그 자리에 남아 버텼다. 오빠가 지키다 지쳤다. 이제는 내 차례. 수술실로 들어가기 전 나는 마지막으로 그들을 봤다. 병원 정문 앞, 비를 맞으며 서 있는 그들. 엄마의 휠체어, 아빠의 구부정한 등, 동생의 흐트러진 머리. 빌어봐. 무릎 꿇어봐. 하지만 늦었어. 이 속으로 중얼거렸다. 마취가 퍼지며 세상이 희미해졌다. 꿈속에서 어렸을 적 가족 사진이 타오르는 게 보였다. 깨어났을 때 수술은 성공했다. 의사가 말했다. 잘 됐어요. 이제 회복만. 눈물이 흘렀다. 살아남았다. 가족의 전화가 왔다. 축하해. 우리도 왔어. 하지만 나는 받지 않았다. 회복실에서 나는 SNS를 봤다. 동생의 직장에서 해고 소식. 가족 배신 스캔들 때문에 아빠의 옛사업 파트너들이 소송 걸었다. 빚 갚지 않은 놈, 엄마의 도박이 드러나 이웃들의 시선이 차가워졌다. 그들의 세계가 무너지는 게 내 회복의 일부였다. 간호사가 물었다. 가족분들 데려올까요? 나는 웃었다. 아니. 나 혼자서 충분해. 퇴원 날 병원 문을 나서며 그 광경을 봤다. 그들은 여전히 거기 있었다. 더 초췌해진 모습으로. 오빠, 동생이 달려들었다. 나는 손을 들어 막았다. 접근하지 마. 엄마가 울며 말했다. 아들아, 용서해. 우리 다 잃었다. 그 단어가 내 승리였다. 좋아. 이제 알았네. 가족이 뭔지. 나는 택시를 불렀다. 문이 닫히며 그들의 울음이 멀어졌다. 서울의 거리를 달리며 나는 생각했다. 복수는 끝났나? 아니, 이는 시작. 이제 내 인생을 살 차례. 하지만 그들의 후회는 영원할 거다. 그게 나의 진짜 대가. 퇴원 후 작은 원룸으로 돌아왔다. 가족의 그림자가 사라진 공간이 이렇게 평화로울 줄 몰랐다. 창밖 서울의 아침 햇살이 내 얼굴을 비췄다. 하지만 마음속 어둠은 여전했다. 핸드폰에 쌓인 미확인 전화, 대부분 그들로부터. 오빠, 제발 한 번만. 동생의 보이스 메시지. 듣지 않고 삭제했다. 대신 지인들의 메시지. 새 출발 축하해. 언제든 도와줄게. 그 따뜻함이 내 상처를 보듬었다. 직장 복귀를 준비하며 나는 과거를 정리했다. 공장에서의 10년, 가족을 위한 희생. 이제는 나를 위한 시간. 이력서를 다시 썼다. 암 생존자,
강인함의 증거 인터뷰에서 그 이야기를 꺼냈다. 가족 배신으로 무너졌지만 다시 일어났습니다. 면접관의 눈빛이 변했다. 존경으로. 채용 소식이 왔다. 더 나은 직장, 더 나은 급여. 작은 기적. 하지만 가족의 소식은 끊이지 않았다. 아빠가 병원에 쓰러졌다는 전화. 내 탓이야. 스트레스 때문에 엄마의 울음 섞인 목소리. 탓도 항상 나에게 돌리는 그 탓구나는 차갑게 말했다. 자업자득 전화를 끊고 거울을 봤다. 내 눈에 비친 얼굴, 더 단단해졌다. 동생의 남편이 이혼 소송을 걸었다는 소문. 가족 스캔들 때문에 정신 못 차려 그녀의 인생이 산산조각 나는 게 느껴졌다. 어렸을 적 그녀가 내 장난감을 부수고 미안 한 번 없이 웃던 그 얼굴. 이제 그 웃음이 사라진 게 정의로웠다. 나는 카페에 앉아 커피를 마시며 일기를 썼다. 오늘 자유를 느꼈다. 가족의 족쇄가 풀린 날 펜 끝이 떨렸다. 여전히 아팠다. 배신의 상처는 수술 흉터처럼 남는다. 친구 하나가 만나자고 했다. 이야기 들었어. 대단해. 누리는 한강변을 걸었다. 서울의 바람이 내 머리를 스쳤다. 가족이 왜 그랬을까? 친구의 물음에 나는 대답했다. 편해. 약한 나를 희생양으로 그 대화가 내 마음을 풀어줬다. 집으로 돌아오는 길, 엄마의 집 앞을 지나쳤다. 불 꺼진 창문, 텅 빈 듯한 집 그들의 고독이 스며들었다. 하지만 동정은 없었다. 문득 어렸을 적 크리스마스. 동생에게 선물 사느라 내 바람을 포기했던 기억. 오빠는 선물 필요 없어. 그 말이 지금도 메아리 쳤다. 나는 발걸음을 재촉했다. 내 집 문을 열자 작은 크리스마스 트리가 기다렸다. 스스로 산 선물. 그 빛이 내 방을 채웠다. 밤, 꿈을 꿨다. 가족이 무릎 꿇고 빌지만 나는 등을 돌린다. 깨어나며 눈물이 흘렀다. 슬픔. 아니, 해방의 눈물. 다음 날 새로운 직장에서 첫 출근. 동료들의 환영. 환영해요. 그 미소가 가족의 가짜 웃음과 달랐다. 진심이었다. 점심시간 창밖 서울을 보며 생각했다. 복수는 끝났지만 치유는 이제 시작. 그들의 후회는 영원한 그림자. 나처럼. 새 직장에서 한 달이 지났다. 바쁜 일상이 나를 변화시켰다. 더 이상 과거에 얽매이지 않았다. 하지만 우연히 마주친 그 광경이 모든 걸 흔들었다. 지하철에서 동생을 봤다. 초췌한 얼굴, 손에 든 구직 서류 뭉치. 그녀의 눈이 나를 스쳤다. 순간 시간이 멈췄다. 오빠, 그녀의 속삭임. 나는 무시하고 다음 칸으로 갔다. 하지만 가슴이 요동쳤다. 증오. 아니, 피로감. 그녀의 인생이 무너진 게 보였다. 직장 잃고, 남편 떠나고, 이제 무일푼. 오빠 덕에 그녀의 그 말 한마디가 내 머릿속에 맴돌았다. 집에 도착해 와인을 한 잔 마셨다. 취기가 오르며 억눌린 감정이 터졌다. 왜 나만 살아남았을까? 왜 그들은 이렇게 쉽게 무너지는가? 아빠의 병세가 악화됐다는 소식. 엄마 혼자 병원에서 울며 전화했다. 아들아, 아빠가. 내 이름 부르며 후회해, 후회. 그 단어가 내 눈물을 자아냈다. 후회한다면 왜 그랬을까? 어렸을 적 아빠가 술 취해 내가 없었으면 위라고 중얼거리던 밤, 그 없었으면이 나를 죽이려 했다.
나는 전화를 받았다. 엄마, 나 안 갈게. 그녀의 울음이 길게 끌렸다. 다음 날 회사에서 승진 소식. 내 강인함이 인상적이었어. 상사의 말 강인함. 이제는 자랑이었다. 동료들과 축하 파티. 웃음소리 속에서 나는 가족을 잊었다. 하지만 밤에 돌아오니 문 앞에 편지. 엄마의 글씨. 아들아, 용서해. 우리 다 잘못했어. 아빠가 돌아가셨어. 그 문장을 읽는 순간 세상이 무너졌다. 아빠의 장례식. 나는 갔다. 검은 옷차림으로 뒤쪽에 앉아. 관 속 아빠의 얼굴 평화로웠다. 하지만 그의 손에 쥔 내 사진. 어렸을 적 나와 동생이 웃는 사진. 왜? 엄마가 다가왔다. 왔구나. 그녀의 손이 떨렸다. 나는 피했다. 장례만 보고 갈게. 동생이 관 옆에 서서 울었다. 오빠, 아빠가 마지막에. 미안하다고. 미안. 늦은 사과. 장례식 후 묘지로 향하는 길, 비가 내리기 시작했다. 나는 우산 없이 걸었다. 추위가 뼈를 파고들었다. 어렸을 적 겨울처럼. 오빠 튼튼하니까 그 말이 다시 들렸다. 묘비 앞에서 나는 속으로 말했다. 아빠, 당신 후회로 끝나. 나처럼 돌아오는 버스에서 눈물이 흘렀다. 슬픔이 아니라 마침의 눈물. 가족의 끈이 끊어진 지금 나는 홀로 섰다. 서울에 비가 내리는 밤, 내 인생은 새로 시작됐다. 하지만 그 후회는 나의 일부로 남았다. 아빠의 죽음 후 집안은 더 무너졌다. 엄마가 동생과 함께 살더니 곧 다퉜다. 내 오빠 탓이야. 엄마의 외침이 이웃에게 퍼졌다. 동생은 집을 나와 작은 여관에서 지냈다. 나는 그 소식을 뉴스처럼 들었다. 더 이상 개입하지 않았다. 내 삶은 바빴다. 새로운 프로젝트, 새로운 친구들. 주말에 한강에서 자전거를 탔다. 바람이 내 얼굴을 스치며 자유를 속삭였다. 넌 강해. 스스로에게 말했다. 하지만 꿈속에서 그들은 왔다. 무릎 꿇고 빌며 돌아와 나는 등을 돌렸다. 깨어나면 땀이 흥건했다. 트라우마. 상담사를 만났다. 가족 배신은 깊은 상처예요. 용서가 아니라 놓아주는 거죠. 놓아주기. 쉽지 않았다. 세션이 끝날 때마다 조금씩 가벼워졌다. 회사에서 연애가 시작됐다. 동료 하나, 미소가 따뜻한 여자. 내 이야기 들었어. 존경해. 그녀의 말에 나는 처음으로 마음을 열었다. 데이트 중 서울타워에서 불꽃놀이를 봤다. 가족 얘기 꺼내기 싫어. 그녀의 물음. 나는 솔직히 말했다. 아직 아파. 하지만 너와 있으면 괜찮아. 그녀의 손이 내 손을 잡았다. 따뜻함. 가족의 차가운 손길과 달랐다. 한편 동생의 소식. 임신 중 유산. 오빠 때문에 스트레스. 그녀의 메시지. 읽고 지웠다. 하지만 가슴이 아렸다. 그녀의 아픔이 내 복수의 대가인가? 밤에 혼자 울었다. 복수는 승리지만 공허했다. 엄마가 다시 연락했다. 아들아, 동생이 자해하려 해. 그 말에 다리가 풀렸다. 병원으로 달려갔다. 응급실, 동생의 창백한 얼굴. 오빠, 그녀의 약한 목소리. 나는 침대 옆에 앉았다. 왜? 그녀가 울었다. 모두 잃었어.
내 탓 아니, 우리 탓 그 인정에 내 분노가 녹았다. 살아. 내 인생으로 나는 그녀의 손을 잡았다. 처음으로 동정 없이 엄마가 들어왔다. 고마워, 아들아. 하지만 나는 말했다. 이게 끝이야. 더 이상 끌어들이지 마. 병원을 나서며 서울의 밤 공기가 차가웠다. 내 마음도. 복수의 끝에서 용서가 싹 텄다. 하지만 진짜 용서는 있는 거였다. 집으로 돌아와 그녀에게 전화했다. 오늘 있었던 일, 말할게. 그녀의 목소리가 안정됐다. 들어줄게. 그날 밤 나는 잠들었다. 꿈 없이. 시간이 흘러 봄이 왔다. 서울의 벚꽃이 피는 거리에서 나는 그녀와 산책했다. 가족과 화해할 거야. 그녀의 물음. 나는 고개를 저었다. 화해는 아니야. 거리 두기. 동생은 회복 중이었다. 작은 직장 구해 홀로 살았다. 엄마는 요양원으로 갔다. 내 덕분에. 그녀의 마지막 말. 이 덕분? 아니, 그들의 선택. 나는 더 이상 짐을 지지 않았다. 회사에서 프로젝트 성공. 상금으로 여행을 떠났다. 제주도 푸른 바다 앞에서 홀로 서서 소리쳤다. 나는 살아. 파도가 그 소리를 삼켰다. 돌아와. 결혼 소식. 그녀와의. 가족 초대할까? 그녀의 걱정. 아니. 우리만의 날. 결혼식은 작았다. 지인들만. 웃음소리가 가득했다. 동생이 축하 메시지 보냈다. 행복해. 오빠 빌고 답했다. 너도. 옷 짧은 대화. 끝. 그게 우리의 새 시작. 아이가 태어났다. 작은 손이 내 손가락을 쥐었다. 아빠처럼 강하게. 나는 속으로 다짐했다. 아니, 자유롭게. 가족의 유산. 증오는 아닌 교훈으로 남았다. 동생의 아이도 태어났다. 그녀의 사진, SNS에. 미소 짓는 얼굴. 나는 좋아요 눌렀다. 과거의 그림자가 희미해졌다. 엄마의 편지. 아들아, 내가 옳았어. 나 늙었어. 읽고 답장. 건강히 지내. 용서? 어쩌면. 서울의 가을. 단풍잎이 떨어지는 공원에서 가족 사진을 찍었다. 내 가족, 내 선택. 아빠의 묘를 방문했다. 이제 편히 쉬세요. 바람이 불었다. 후회의 바람. 돌아와 일상을 살았다. 복수는 먼 추억. 이제는 치유의 시간. 하지만 가끔 병원 문 밖 그 광경이 떠올랐다. 빌던 그들. 그게 우리의 교차점이었다. 세월이 흘러 아이가 자랐다. 아빠, 가족이란 아이의 물음에 나는 미소 지었다. 서로 지키는 사람들. 하지만 속으로는 덧붙였다. 그리고 놓아주는 법을 아는 사람들. 동생과 가끔 연락했다. 오빠, 잘 살아. 그래, 너는. 짧은 대화, 충분했다. 엄마는 요양원에서 평화로웠다. 내 덕에 깨달았어. 그녀의 말. 깨달음의 늦은 빛. 내 삶은 안정됐다. 책 한 권 썼다. 대신의 가족, 자유의 대가. 익명으로. 베스트셀러가 됐다. 인터뷰에서 물었다. 후회 없나요? 나는 말했다. 없어. 그 고통이 나를 만들었으니까. 서울의 겨울. 눈이 내리는 날. 병원 앞을 지나쳤다. 추억의 장소. 이제는 아프지 않았다. 그녀와 손잡고 걸었다. 사랑해. 그녀의 속삭임. 나도 가족의 배신이 이 사랑을 가져왔다.
아이의 웃음소리가 집을 채웠다. 삶은 완벽하지 않았다. 하지만 내 거였다. 가끔 밤에 창밖을 보며 생각했다. 그들이 빌던 그날 내가 선택한 길 후회 없다. 오히려 감사, 그 배신이 나를 해방시켰다. 이제 평화. 하지만 한 가지 영원한 물음. 가족이란 정말 혈연인가? 그 질문이 내 마음을 건드린다. 너는 어떻게 생각하나?